안녕하세요. 내면의 북소리에 집중하고 즐거운 느낌으로 행동하는 관찰자 봉입니다. 오늘도 저랑 같이 모험을 떠나볼까요? 출발!
와, 돼지가 제 발을 마사지를 해줬습니다. 감사합니다. 엄청 시원하고 약간 그 발 마사지 받은 것처럼 시원하면서 상쾌한 느낌이 납니다. 이렇게 자연에서 에너지를 충전했으니까 다시 한번 달려볼까요? 오늘도 아름다운 자연 속에서 이렇게 달리고 걷고 그리고 고요한 도서관에서 이렇게 책을 볼 수 있음에 감사합니다. 여러분들도 이렇게 내면의 북소리를 듣고 자신만의 영웅의 길을 이렇게 걸어갔으면 좋겠습니다. 감사합니다. 이렇게 산딸기입니다. 산딸기들의 이제 꽃이 폈어요. 이제 한 시간이 좀 더 지나면 빨간색 열매로 이렇게